އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މާތް ﷲ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ވަރަށް ބަރަކާތްތެރި، ބާއްޖަވެރި ރަމަޟާން މަހެއް ކަމުގަ މި ރަމަޟާން މަސް ލައްވާށި. 1441 ވަނަ އަހަރުގެ ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ މި ދިމާވީ ވަރަށް ހީނުކުރާ، ވަރަށް ތަފާތު ގޮތެއްގަ. އަޅުގަނޑުމެންގެ ތެރެއިން އާންމުކޮށް ވަރަށް ގިނަ މީހުން ނަމާދު ކުރާ، ވަރަށް ގިނަ މީހުން ވެސް ޖަމާޢަތަށް ނަމާދަކަށް ނާދެވޭ ގިނަ ނަމާދަކަށް. އެއީ ދިރިއުޅުމުގެ ކާރޫބާރު ބޮޑުކަމުން، ބިޒީކަމުން، ބައެއް ފަހަރު ކަންނެއްވެގެން. އަނެއްބައި މީހުން އެއްގޮތަކަށް ވެސް ނަމާދެއް، ފަރުޟު ފަސް ނަމާދު ހަމައެއް ނުކުރެވޭ. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން އެފަދަ ހުރިހާ އެންމެން ވެސް މި ރަމަޟާން މަސް އަންނަން ވާއިރަށް އޮވޭ ނިޔަތެއް ވިސްނުމެއް، ރަމަޟާން މަހުގަ ނަމާދު ކުރަން ފަށާނަމޭ، ރަމަޟާން މަހުގަ ޖަމާޢަތަށް ބަރާބަރަށް ދާން ފަށަން. އެހެން ވިސްނާގެން ތިބި ނަމަވެސް އަޅުގަނޑުމެން އެ ދުވަސް އައިއިރުގަ މިސްކިތް ހުރީ ހުޅުވާފައެއް ނޫން، މިސްކިތް ބަންދު. ޖަމާޢަތެއް ނެތް. ވަރަށް ބޮޑު ހިތްދަތި ހިތާމަވެރި ގޮތަކަށް އަޅުގަނޑުމެންނަށް އަސްލުގަ މި ދިމާވީ. އަޅުގަނޑުގެ ޙަޔާތުގަ ދުވަހަކުވެސް ހީވެސް ނުކުރަން އަދި ދިމާވެސް ނުވޭ. ގަދަވެ ސަލާމަތުން އަމިއްލަ ރަށުގަ ހުރެ، އެކަމަކު ހުކުރު ދުވަސް އައިއިރުގަ ހުކުރު ނަމާދު ނެތުން. ބިރުގަނެ ކަންބޮޑުވާ ކަހަލަ ގޮތަކަށް މިކަން މި ދިޔައީ ދަނީ. އެހެން ނަމަވެސް، މި އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައި އޮތް ޙާލަތެއް ޖެހިފައި އޮތް މުޞީބާތެއް. އެއީ ކޮވިޑް 19 ނުވަތަ ކޮރޯނާ ވައިރަސްގެ މި އާންމު ވަބާގެ ސަބަބުން މުޅި ދުނިޔެ މިއަދު މިވަނީ ހުއްޓުމަކަށް އައިސްފަ. ދުނިޔޭގަ އާންމުކޮށް މީހުން ދިރިއުޅުމަށް ކުރެވޭ ކަންތައްތަކުގަ މިވަނީ ދަތިތަކަށް ކުރިމަތިވެފަ. އެއީކީ ނޫން، އަދި އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ، އަޅުގަނޑުމެން މުސްލިމުންނަކީ އަބަދުވެސް ރެއަކާ ދުވާލު ފަސް ވަގުތު ޖަމާޢަތުގަ ނަމާދު ކުރާ ބައެއް، އެންމެން އެކަލާނގެ ގެކޮޅަށް އެއްވެ އެތަނުގަ ޒިކުރު ކުރާ ބައެއް، ހަފްތާއަކު އެއްފަހަރު ހަފްތާގެ ޢީދެއްގެ ގޮތުގަ ހުކުރު ނަމާދު ކުރާ ބައެއް، ކޮންމެ ތަނެއްގަ، ކޮންމެ ކަމެއްގަ ތިބި ނަމަވެސް ހުކުރަށް އަޅުގަނޑުމެންގެ ގިނަ މުސްލިމުން ފެންވަރާ ރީތިވެގެން ޖަމާވެ، އެ އަޅުކަމުގަ ބައިވެރިވޭ. އެހެން ނަމަވެސް މިއަދު ޚާއްޞަކޮށް މި ބަރަކާތްތެރި ރަމަޟާން މަސް އަދި މި މޫސުމަކީ މުޅި ދުނިޔޭގަ އެންމެ ގިނަ މުސްލިމުން އެންމެ މުރާލިކަމާއެކުގަ އެންމެ ގިނަ އަޅުކަންތަކަށް ތައްޔާރުވާ މޫސުން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މިފަހަރު މި ދިމާވީ ވަރަށް ތަފާތު ގޮތަކަށް. އަޅުގަނޑުމެން އެންމެން އެކަހެރިވެފަ، އަމިއްލަ އާއިލާ މީހުން އެކަނި ފެންނަނީ ބައްދަލުވަނީ، އަޅުކަން ކުރަން މި ޖެހެނީ އެކަނި. އެހެންވީމާ، މިކަމުގަ ވަރަށް ގިނަ އަޚުންނާ އުޚްތުން އިޙްސާސްތައް، ޝުޢޫރުތައް އެބަ ހިއްސާ ކުރޭ. ބައެއް ޢިލްމުވެރިން ވެސް ވަރަށް ހެޔޮ، ރަނގަޅު ވާހަކަތައް އެބަ ހިއްސާ ކުރޭ. އަޅުގަނޑު ވެސް މިކަމުގަ ބައެއް ވާހަކަތައް ބައެއް އަޚުންނާ، ބައެއް އުޚްތުންނާ ހިއްސާ ކޮށްލަން ބޭނުންވީ. ވަރަށް ބައެއް އަޚުން ސުވާލު ވެސް ކުރަމުން ގެންދާތީވެ. އެއްކަމަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ ބޮޑު ވަބާއެއް، މިފަދަ ބިރުވެރި ކަމެއް މުޅި ދުނިޔެ ޖެހި، މުޅި ދުނިޔެ ހުއްޓުން އަރާފަ މިއޮތީ. މީ މާތް ﷲ ގެ އިރާދަފުޅުން އެކަލާނގެ ކުރެއްވި ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ކަމެއް ޖައްސަވާނީ އިންސާނުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ، އެބައިމީހުންނަށް އޭގެ ފަހަތުގަ ހެވެއްވެސް އޮތީމަ. އަޅުގަނޑުމެން ޤަބޫލު ކުރަންޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމެއް ކުރެއްވެވިޔަސް، ކޮންމެ ކަމެއް ހިންގެވިޔަސް، ދުނިޔޭގަ ވަމުންދާ ހުރިހާ ކަމަކީ އެކަލާނގެ ކުރައްވާކަން ދާދި ކޮންމެ ކަމެއްގަ މަތިވެރިވެގެންވާ ޙިކްމަތްތަކެއް އެ އިލާހަށް ވޭ. ބޭކާރުކޮށް އެކަލާނގެ އެއްވެސް ކަމެއް ނުކުރައްވާ. އަނެއް ނުކްތާއަކީ، އަނެއް ކަމަކީ، އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުގަނޑުމެންނަށް ދެރައެއް ނުދެއްވާނެކަން. މާތް ﷲ މެދުވެރި ކުރައްވާ ކޮންމެ ކަމެއްގަވެސް އެއްކޮޅުން މުޞީބާތެއް އިމްތިޙާނެއް، އަނެއްކޮޅުގަ އޭގެ ހެވާ ޚައިރާތްތަކެއް ނުވަތަ ބަރަކާތެއް ހެވެއްވެސް ވާނެ. އެހެންވީމާ، މި އެކަލާނގެއާ މެދުގަ މި ހެޔޮކޮށް ހީކުރަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންގެ ޢަޤީދާގެ މުހިންމު ބައެއް. އެއަށް މި ކިޔަނީ حسن الظن بالله. ﷲ އާ މެދުގަ ހެޔޮކޮށް ހީކުރުން. އެއީ އީމާންކަމުގެ ސިފައެއް، އެއީ މުއުމިނުންގެ ގައިގަ ހުންނަން ޖެހޭ ސިފައެއް. މާތް ﷲ އާ މެދުގަ ނުބައިކޮށް ހީކުރުން، ގޯސްކޮށް ހީކުރުން، އެއީ އީމާންކަމާ ޚިލާފު ކަމެއް. އެއީ މުނާފިޤުންގެ ސިފައެއް. އެއީ އީމާންކަން ބަލިކަށި މީހުންގެ ކަމެއް. އެހެންވީމާ، އެކަންކަމުން އަޅުގަނޑުމެން ސަލާމަތް ވާން ޖެހޭނެ. މި ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ހީކުރި ގޮތާ ތަފާތު ގޮތަކަށް ދިމާވީމަ، އަޅުގަނޑުމެންނަށް ގެއްލުމެއްތޯ ވާނީ؟ ނޫން، އަޅުގަނޑުމެންނަށް ފައިދާއެއް ވާނެ އިރާދަކުރެއްވިޔާ، އިންޝާﷲ. މީގަ ކޮބައިތޯ ގެއްލުމަކީ؟ އަޅުގަނޑުމެންނަކީ ކޮންމެ ތަނެއްގަ ތިބި ނަމަވެސް، ކޮންމެ ހާލެއްގަ ތިބި ނަމަވެސް، ފަރުޟު ފަސް ނަމާދު ކުރަން ޖެހޭ ބައެއް. އެހެންވީމަ، މިސްކިތް ނެތީ ނުވަތަ ޖަމާޢަތް ނެތީމަ، އަޅުގަނޑުމެން ފަރުޟު ފަސް ނަމާދު ކުރަންވީ. ފަރުޟު ފަސް ނަމާދު ކުރުމަކަށް އެއްވެސް ހުރަހެއް ނޭޅެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތަޢުރީފު ކުރައްވާފަވޭ، މި އެކަނިމާ އެކަނި ބަކަރިކޮޅެއް ހިފައިގެން ފަރުބަދައެއްގެ މަތީގަ ދިރިއުޅޭ މީހެއްގެ ވާހަކަ. އޭނާ ކޮންމެ ނަމާދު ވަގުތަކަށް މަސައްކަތް ހުއްޓާފަ ބަންގި ގޮވާ ނަމާދު ކުރާތީވެ. އޭނާގެ ގާތުގަ އިތުރު އިންސާނަކު ނެތް. އެހެން ނަމަވެސް އެ ބަންގި އަޑުއަހާނެ މުއުމިން ޖިންނިން ނުވަތަ މަލާއިކަތުން ތިއްބަވާނެ. އެހެންވީމަ އިތުރު މީހަކު ނެތް ނަމަވެސް، މި އިންސާނަކު ނުވަތަ ޖިންނިއަކަށް އަޑު ނީވުން ނަމަވެސް، ﷲގެ ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން ބަންގި ގޮވާ ނަމާދު ކުރާ މީހަކާއެކުގަވޭ. އެހެންވެއްޖެ އަޅުގަނޑުމެންގެ ގޭގަ އަޅުގަނޑުމެން މި ބަންގި ގޮވާ ގަމަތް ދީ ނަމާދު ކުރާނަމަ ކިހާ ބޮޑު ހެވެއްތޯ އަޅުގަނޑުމެންގެ ގެތަކަށް މި ވަންނަނީ. އެއީ މިއަދާ ހަމައިން އަޅުގަނޑުމެންގެ ގިނަ ގޭގޭގަ ނަމާދު ކުރުމެއް މާ ބޮޑަކަށް ނެތް. އޭގެ ބަދަލުގަ މިއުޒިކާ، ލަވަޔާ، ޑްރާމާޔާ، ސީރީސްތަކާ، އެހެންވެސް ނޭދެވޭ އަޑުތަކާ ހަރަކާތްތަކެއް ނޫންތޯ އޮތީ. މިއަދު އަޅުގަނޑުމެންގެ ގެތަކަށް ބަންގިޔާ، ގަމަތާ، ނަމާދާ، ތިލާވަތާ، ދުޢާ ކުރުމާ ހުރިހާ އެއްޗެއް ގެޔަށް ވަނީ. އެއީ ވަރަށް ބޮޑު ހެވެއް. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ފުރުޞަތުގެ ބޭނުން އަޅުގަނޑުމެންނަށް ވަރަށް ހެޔޮކޮށް ހިފިދާނެ. ފުރަތަމަ ކަމަކީ މިދެންނެވިހެން ފަރުޟު ފަސް ނަމާދަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދިނުން. އަޅުގަނޑަށް އަމިއްލަ އިހުސާސް ކުރެވޭ އަޅުގަނޑުމެންގެ އަޚުން ވަރަށް ގިނަ މީހުންގެ ފަރާތުން އެނގޭ، އާންމު ދުވަސްވަރުގަ މި ދުޅަހެޔޮ ހަޔާތޭ އަޅުގަނޑުމެން މި ކިޔާ ދުވަސްވަރުގަ އަޅުގަނޑުމެންގެ ގިނަ މީހުންނަށް މިސްކިތަކަށް ނޭރޭ ނޫންތޯ، ވަގުތެއް ނުލިބޭ. އަނެއްކޮޅުން އޮފީހުގަ ނޫނީ ގޭގަ ނަމާދު ކުރިޔަސް ނަމާދަށް އެހާ ކޮލިޓީ ޓައިމެއް ނުވަތަ އެހާ މި ކީކޭ މި އެހާ މި ހެލްދީ އެހާ ރަނގަޅު ވަގުތެއް އަޅުގަނޑުމެންނަކަށް ނުނެގޭ. އަވަސް އަރުވާލާފަ، ކުރުގަންނަވާލާފަ، ކުރުގަޅުވާލާފަ ވަރަށް އަވަހަށް މި ނަމާދު ކޮށްލެވެނީ. އެއީ ފަރުޟު ނަމާދު. އެކަމު މިއަދު އަޅުގަނޑުމެންގެ ސަރުކާރު ބަންދު، މުއައްސަސާތައް ބަންދު، ގިނަ ވިޔަފާރިތައް ބަންދު. އަޅުގަނޑުމެންނަށް ކިހާ ގިނަ ވަގުތެއްތޯ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ ކުރެވޭ އެންމެ މާތް އަޅުކަން ފަރުޟު ފަސް ނަމާދު ވަރަށް ރީތިކޮށް، ވަރަށް ރަނގަޅަށް ކޮށްލަން. އަދި ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑު ބުނަން ބޭނުން މި މިސްކިތުގެ ޖަމާޢަތް ނެތަކަސް، ޖަމާޢަތް ހަދައިގެން ނަމާދު ކުރަން ވާނީ. އޭގެ މާނައަކީ އަޅުގަނޑުމެންގެ ކޮންމެ ގެއެއްގަވެސް އާއިލާއެއް އެބައޮވޭ، އާއިލާ ތަކެއް އެބަ ދިރިއުޅޭ، ފިރިހެނުން އެބަތިބު، ފިރިހެން ކުދިން އެބަތިބު، އަދި ފަރުޟު ޖަމާޢަތަކީ އަންހެނުން ވެސް ބައިވެރިވޭ. އެހެންވީމަ ޖަމާޢަތް ހަދައިގެން ގޭގަ ނަމާދު ކުރައްވާށޭ. ނަމާދު ވަގުތަށް ގޭތެރެ ސާފުކޮށް ހުސްކޮށްފަ ހުރިހާ އެންމެން ތައްޔާރުވެގެން ރަމަޟާން މަހުގަ މި ނަމާދު ޖަމާޢަތުގަ ކޮށްލަން. އެ މަތިވެރި އަޅުކަން އަޅުގަނޑުމެންނަށް މިހާރު ކުރެވޭނެ ވަރަށް ރީތިކޮށް ވަރަށް ރަނގަޅަށް. އެހެންވީމަ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާށޭ. އަދި ޚާއްޞަކޮށް ހަމަ އެއާ އެކުގަ މި ފަރުޟު ނަމާދުގެ އިސްފަހުގަ ކުރެވޭ ރަވާތިބު ސުންނަތްތަކަށް ރައްކާތެރިވާށޭ. މި ތަރާވީޙް ނަމާދު ވެސް ގޭގަ ޖަމާޢަތް ހަދައިގެން ކުރާށޭ. މި ދަރިންނަށް، ކުޑަކުދީންނަށް ނަމާދުގެ އަދަބުތަކާ ޖަމާޢަތުގެ އަދަބުތައް ދަސްކޮށްދޭށޭ. އެކަހަލަ މާތް ރަނގަޅު ފުރުޞަތެއް އަޅުގަނޑުމެންނަށް މިއަދު މި ލިބުނީ މި މުޞީބާތާ ގުޅިގެން. އެހެންވީމަ، އަޅުގަނޑަށް އިޙްސާސް ކުރެވެނީ އަޅުގަނޑުމެންނަށް އާދަޔާ ޚިލާފު ހެޔޮ ރަމަޟާން މަހެއްކަމުގައި މާތް ﷲ މި ރަމަޟާން މަސް މި ދެއްވީ. އޭގެ އެންމެ ޚާއްޞަ އަނެއް ވާހަކަޔަކީ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަން ވުމަށްޓަކާ މީހުންނާ އެކުގަ ޖަމާޢަތުގަ ކުރެވޭ އަޅުކަމެއް މާތް ﷲ ޝަރުޢު ކުރައްވާފަ އޮތީމަ އެކަން ކުރަނީ. އެކަމަށް ފުރުޞަތު ނެތީވިއްޔާ ދެންވެސް މިއޮތީ އިތުރު ފުރުޞަތެއް. އެއީ މާތް ﷲ އާ އެކުގަ ޚިލްވަތުވުމަށް، ﷲ އަށްޓަކާ އެކަހެރިވުމަށް، މުޖްތަމަޢާ އެކަހެރިވެ، މި ދުނިޔޭގެ ކާރޫބާރޫތަކާ އެކަހެރިވެ، ދުނިޔެވީ ކުޅިވަރާ މަސައްކަތާ ވަކިވެ، ހަމައެކަނި އަޅުކަމަށް އަޅުގަނޑުމެންނަށް އެކަހެރިވެލުން. އެއީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ދަސްކޮށްދީފައި ވަރަށް ވަރަށް ރީތި، ވަރަށް ހެޔޮ ކަމެއް. އަޅުގަނޑުމެން ކޮންމެވެސް ވަގުތުކޮޅެއް އަމިއްލަ ނަފްސަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކުގަ ހޭދަކުރުމަށްޓަކާ އެކަހެރިވެލުން. އެކަހެރިވެލުމުގެ ވަގުތެއް އަޅުގަނޑުމެންނަކަށް މި ޒަމާނުގަ ގިނަ މީހުންނަކަށް ނުލިބޭނެ. އެކަމަކު މިއަދު މި ވަނީ ލިބިފަ. އެހެންވެ މި ބަރަކާތްތެރި ރަމަޟާން މަސް މި ޚިލްވަތުގަ ވަގުތުކޮޅެއް ހޭދަކުރަންވީ ނޫންތޯ؟ އެ އަޅުކަން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދީފަ މި ވަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އިޢުތިކާފުން ވެސް. ދުނިޔޭގެ ކަންތައްތަކާ ވަކިވެ، މި މިސްކިތުގަ އިޢުތިކާފުގަ އިންނަން. އިޢުތިކާފުގެ މި ޢަމަލު މި އަޅުގަނޑުމެންނަށް މިހާރު މާނަޔަކީ އަޅުގަނޑުމެން މިތިބެނީ އިޢުތިކާފެއް ފާޑެއްގެ. އެއީ އަޅުކަމަށް ހުސްވެގެން ގޭގަ. އެހެންވީމަ އަޅުގަނޑުގެ މި އަޅުގަނޑު ބުނަން ބޭނުންވަނީ އަޅުގަނޑުމެން ހިނގާށޭ މި ރަމަޟާން މަހުގަ، މި މުޅި ރަމަޟާން މަސް އެއްކޮށް ގޭގަ ޤުރުއާން ކިޔެވުމާ، ދުޢާ ކުރުމާ، ނަމާދު ކުރުމާ، ޛިކުރު ކުރުމާ، މި އިޢުތިކާފެއް ގޮތަށް މުޅި ރަމަޟާން މަސް ހޭދަ ކުރަން. އެފަދަ ވަގުތެއް، މިފަދަ ފުރުޞަތެއް އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ ދެން ނުލިބިވެސް ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ރަޙްމަތް ލައްވާށި، އަޅުގަނޑުމެންނަށް ދިމާވެފަ މިވާ މުޞީބާތް އަދި މުޅި ދުނިޔެ ޖެހިފަ މިވާ ބޮޑު ވަބާއިން އަޅުގަނޑުމެންނާ މުސްލިމް ޤައުމުތަކާ މުސްލިމުން އަދި އެންމެހާ އިންސާނިއްޔަތު ސަލާމަތް ކުރައްވާށި. މާތް ﷲ އަޅުގަނޑުމެންގެ އަޅުކަން ޤަބޫލު ކުރައްވާ، އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ، އަޅުގަނޑުމެންގެ ތައުބާ ޤަބޫލު ކުރައްވާ، އަޅުގަނޑުމެން މި މުޞީބާތުން ދިންނަވާ ސަލާމަތް ކުރައްވާށި. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ޢާއިލާތަކަށް ހެޔޮ ރަޙްމަތް ލައްވާށި. އިސްލާމީ އުއްމަތަށް ދުޅަހެޔޮ ދުވަސްތަކެއް މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.